기독교 한국침례회 제110차 총회장으로 추대된 박문수 총회장이 전광훈 목사를 이단으로 규정하기에는 무리가 있다고 말했습니다. 박문수 총회장은 오늘 서울 여의도 총회회관에서 기자 간담회를 열고 전광훈 목사의 이단성을 연구했지만 이단 규정은 섣부르다며 이같이 말했습니다. 박 총회장은 침례교단은 한국교회 총연합에 가입해 활동하고 있다며 한교총을 중심으로 연합활동에 나서겠다고 덧붙였습니다. 또 한국교회가 다음 세대에 투자하지 않으면 미래가 어둡다며 사람을 키우는 총회를 만들겠다고 강조했습니다.